우리 동네 담배가게는 아가씨가 예쁘다네. 짧은 머리 곱게 빗은 것이 정말 예쁘다네. 온 동네 청년들이 너도 나도 기웃기웃 그러나 그 아가씨는 새침대기. 앞집에 꼴뚜기 녀석은 딱지를 맞았다네. 만화가게 병파리 녀석은 딱지를 맞았다네. 그렇다면 동네에서 오직 하나 나만 남았는데, 아 기대하시라 개봉박두. 다음 날 아침 일찍부터 담배 하나 사러 가서 가지고 간 장미 한 송이를 살짝 건네어주고, 그 아가씨가 눈을 뜨네 뜬 싸움 한 판을 벌인다. 그 아가씨 웃었어. 하루 종일 연습 설레이며 퇴근 시간 기다렸지. 오랜만에 말끔히 차려입고 그 아가씨 기다렸지. 점잖게 다가서서 미소 띠며 인사를 했지. 그러나 그 아가씨 콧방귀. 그렇다고 이대로 물러서면 대장부가 아니지. 그 아가씨 발걸음 소리 맞춰 뒤따라 걸어간다. 끌려서는 안 되지. 번호 붙여 하나 둘 셋. 위대했어 날 끊기. 바로 그때 이곳은 여단난 내 골목길 어디에서 아래 동네 불량 배들에게 그 아가씨 포위됐네. 옳다구나 이때다 백마의 기사가 나가신다. 하늘빛이 노랗다. 우리 동네 담배가게는 아가씨가 예쁘다네. 지금은 그때보다도 100배는 예쁘다네.